If a whirlpool occurs in a dim but is slightly desired because it's basically a form of looking down. However, if it is the whirlpool alone, it's better to have a sizing pool that is easier. 佢就覺得氣旋好啲添喎。觀光船卡拉糕、氣旋卡拉。哎呀，好難諗啊！屌，點解你要有兩間公司啊？一間咪好咯。我中意冇競爭㗎。我哋唔使咁多去競爭㗎。冇競爭就係最好嘅。你會唔會話咩？哇！台積電冇競爭啊，佢玩晒，唔會啊嘛，勁正台積電最勁。究竟邊個好啊？屌！3すればチャンスあります。基本サラメル。係啊，我係諗好耐㗎，呢嚟一次嘅啫嘛。In case of 潮單體唉，揀咩啦？氣啊！又係要現金支付，我整你個掣啊！唔係啊，佢呢度氣啊，氣旋 model 販賣人氣 No.1 紀念館氣旋。2番はい。はい。1名。はい。ロリバはご存知ですか？現金払いでしたらこちら空いています。ない。キャッシュレス券売機対応しております。現金払いの方はこちらにどうぞ。今ここです。Now you are here. はい。ペイペイ券売機も使えますよ。OK。はい。はい、でください。どうぞ。いってらっしゃいませ。はい、1850円です。カードで。はい、チケット持ったら入ってくださいね。どうぞ。ソフレさん、ちょっとペイペイ設定してあげてもらっていいですか？ペイペイ。現金払いでよければこちら空いております。いらっしゃいませ。この2人。渦の道のみのご利用でよろしいですか？はい。これワンダーオフネットのセット券だったり展望台とのセット券あるんですけど、よければ1番の記念会議とのセット券おすすめしております。イタリアの道で、ありがとうございます。お待ちください。こちらお船の時間です。ここからここまで。はい。はい。ありがとうございます。1點半、2點、2點半、3點、3點半、4點。細船啦，細啊！單據沒用的單據。
收埋先。依家幾點啊？1點。影相1800yen㗎，謀取暴利㗎，0A 仲唔使，使唔使錢？哇！低學年のチケット係好貴㗎，謀取暴利㗎。哇！有咩睇啊？small boat 揀 small boat 啫，最緊要搖得最夠勁，但係我唔好跌落海，咁就係 OK 最好。但係依家應該冇乜㗎。呢度整到好安全啊！下邊有啲玻璃擋住晒，又鋪咗呢個磚地。我2張，如果連埋個船一齊買就平300 yen 咯，平300。如果淨係入呢度要500 yen 㗎，又係謀取暴利。嗰架船就要淨係買隻船就1600 yen 嘅，坐唔知可能坐半個鐘咁樣，有冇半個鐘？哇！呢度好驚喎，係呢度穿窿嘅喎，點解呢度唔鋪嗰啲石地啊？屌你！哇！好驚啊！漩渦咧，有啲你見到會有啲一嚿嚿咯，但係未係好大嘅。依家啲漩渦會有啲一嚿嚿咯，即係好似你哋講嘢咁，講嘢一嚿嚿。哇！好凍啊！如果你問我咧，整呢啲咧咁樣嘅通道，我會揀係密封，開冷氣，咁就唔受天氣影響。我哋喺度坐1個鐘。依家幾點啊？喂，咦？哇，輕機 Apple， 冇事喎又，1251，2點。2點走啦，2點走啊！喺度坐1個鐘，哇！你睇下又有呢啲咁樣嘅展板，啊真係整得非常之好啊！但係冇英文。其實嗰種玻璃，我就會驚到賴屎㗎嗱，玻璃啊，都冇嘅依家未有，要等下咯，晏少少先有。佢冇限時㗎嘛，我哋喺度賴死唔走就得㗎啦。但係我哋一陣都要坐船，佢嗰啲船咧，佢係因為佢唔使預約，咁我唔知道佢係如果去到太多人會點樣，定係派飛攞籌你去到滿座你又再等